ގަބޫލުކުރަން ދަތި، އެހެންނަމަވެސް މިއަދު އައްޑޫ ސިޓީގެ ހިތަދޫ އަވަށުން ފެންނަން ހުރި އިކުއެޓޯރިއަލް ކޮންވެންޝަން ސެންޓަރަކީ އެންމެ 8 މަސް ދުވަހު ތެރޭގަ ފުރިހަމަކޮށް ނިންމާލެވުނު ހިތްގައިމު ބިނާއެއް. ސަރުކާރުން 150 މިލިއަން ރުފިޔާ ޚަރަދުކޮށްގެން ހެދި މި ފުރިހަމަ އިމާރާތް ތާރީހު ތެރޭ ވަދެގެން މިދަނީ ދުނިޔޭގެ އާބާދީގެ ބޮޑުބައެއް ހިއްސާކުރާ ސައުތު އޭޝިޔާ ގައުމުތަކުގެ ވެރިން ބައިވެރިވަޑައިގަންނަވާ 17 ވަނަ ސާކް ސަމިޓް ބާއްވާ މަންޒިލަކަށް ވާތީ. މި ބިނާއަކީ ދެކުނު އޭޝިޔާގެ މިހާތަނަށް ހެދުނު އެންމެ ފުރިހަމަ ކޮންވެންޝަން ސެންޓަރު. އަދި މިތަނަކީ ގުދުރަތީ ރީތިކަން އެ ސަރަހައްދަކުން ފެނިގެންދާނެ ފަދަ ގޮތަކަށް ފަރުމާކުރެވި މިހާ އަވަހަށް ހަދާ ނިންމާލެވުނު ފުރިހަމަ އިމާރާތެއް. މިއަދު އައްޑޫގެ ރައްޔިތުން ވަނީ މި އިމާރާތާމެދު ފަޚުރުވެރިވެ އައްޑޫއަށް ލިބުނު ތަރައްގީއާ ކުރިއެރުން ބަލައިގެންފަ. ކުއްލިއަކަށް އައްޑޫއަށް މިއައި ތަރައްގީ، އައްޑޫ ރައްޔިތެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް ހަމަ ބަލައިގަނެވެނީ، ހަމަ ވަރަށް އުފަލާއެކު އަޅުގަނޑު ބަލައިގަންނަނީ، އަޅުގަނޑު ހަމަ އެހެން ރައްޔިތުންނެކޭ އެއްފަދައިން އަޅުގަނޑު ހަމަ އުއްމީދުކޮށްގެނެއް ނެތީ މިހާ ކުރު މުއްދަތެއް ތެރޭގަ މިހާ ގިނަގުނަ ތަރައްގީ އެއްފަހަރާ އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެއެކޭ. އެހެންނަމަވެސް އަޅުގަނޑު އަބަދުވެސް ގަބޫލުކުރިން އަޅުގަނޑުމެންގެ މި ދައުރުގަ އަޅުގަނޑުމެންނަށް ރަނގަޅު ކަންތައްތަކެއް އައްޑޫއަށް ކޮށްދެވޭނެ ކަމަށް. އަޅުގަނޑު އެދެނީ މި ސާކް ސަމިޓް ނިމުން ވެސް ހަމަ މި ޕްރޮގްރާމްތައް ކުރިއަށް ދިއުމަށް. ބަލިވެގެން އައިވީ ގުޅާފަ ހުރި މީހަކަށް އައިވީ އެޅިގެން އަންނަ ތަނެއް އަޅުގަނޑުމެންނަށް ހަމަ ގަދަ ވެގެން އަންނަ ތަނެއް އަޅުގަނޑު މިހާރު މި ފެންނަނީ. އަޅުގަނޑުމެން ކުރީގަ އުއްމީދު ކުރި ކަންތަކާ ހިތަށް ނުވެސް ގެނެވޭ ކަހަލަ ކަންތައްތައް މި ކުރު މުއްދަތެއްގެ ތެރޭގަ އައްޑޫ މިވަނީ ގެނެސްދީފަ. އަޅުގަނޑު ހީވެސް ނުކުރާހާ ވަރަށް ތަރައްގީވަމުން އެބަދޭ. އަޅުގަނޑު ވަރަށް އުފާވޭ މިކަންތައް މިހެން ވާތީ. 30 އަހަރު ތެރޭ ނުފެނޭ ކަންތައް ހުރޭ ފެނި އިރަށު. ދުވަހަކުވެސް މި ކަހަލަ ކަމެއް ފެނޭނެ ކަމަށް ހިޔެއް ނުކުރާ ދޯ. ވަރަށް އުފާވޭ ދީ ދެން މި ކަހަލަ ކަންތައް ރަށު އެތެރުން ފެނި ދެން މި ކަންތައް ގިރާމް މިހެން ގެންނުކުމި މަސައްކަތްކޮށް މީހުންނާ އެކު އެހީވެ ދެން ވަރަށް އުފާވޭ ދެން. އަޅުގަނޑު ހަމަ މި ބަލައިގަންނާނެ ގޮތެއް ވެސް ނޭނގެ. ހަމަ ވަރަށް ޝުކުރުވެރިކަމާއެކު އަޅުގަނޑު މި ބަލައިގަންނަ ހަމަ އަދުގެ ސަރުކާރަށް އަޅުގަނޑަކަށް ނޭނގޭ ހަމަ ޝުކުރު ދަންނަވާނެ ގޮތެއް ވެސް. އެހާވެސް ހަމަ އަޅުގަނޑުމެން މިތިބީ އުފާވެފަ ހަމަ މިކަމަށް. އަޅުގަނޑު މި ރަށުގަ އުޅޭތާ ގާތްގަނޑަކަށް 5 އަހަރު މި، މި 5 އަހަރު ތެރޭގަ ހަމަ ފުދޭވަރަކަށް ބޮޑު ތަރައްގީއެއް މިހާރު އައިސް މިއޮތީ. ވަރަށް ބޮޑަށް ތަރައްގީވެފަ މިއޮތީ އައްޑޫ ސާކް ސަމިޓަށް. ކުރިއަށް މިހާރު މި ލިބިފަ ހުރި ތަރައްގީތައް އިތުރަށް ތަރައްގީކޮށް އެހެން ރައްޔިތުންނަށް ގިނަގުނަ ފައިދާތަކެއް ލިބޭނެ ގޮތަށް އަޅުގަނޑުމެން ކައުންސިލާ ގުޅިގެން މަސައްކަތް ކުރުމަށް އުއްމީދު ކުރަން ވަރަށް ބޮޑަށް ހުރިހާ ރައްޔިތުން ގުޅިގެން. ފުރިހަމަ ތަރައްގީ އަންނާނެ ކަމަށް ހީކުރި ވަރަށް ވުރެން ވެސް ބޮޑު ތަރައްގީ މިހާރު އައިސް މިއޮތީ ދޯ. އަސްލު ވަރަށް އުފާވޭ ދޯ އަސްލު މިގޮތަށް މިކަންތައްތައް ދިމާވީމަ. ސަމިޓް އައްޑޫގަ ބާއްވާތީ ވަރަށް އުފާވޭ. ސާކް ސަމިޓް ބާއްވާތީ ބައިވަރު ކަންތައްތައް އައްޑޫ ސިޓީ އެބަ ކުރޭ. އުފާވޭ، ދެން ދެރައެއް ނުވޭ، އުފާވޭ. އަޅުގަނޑު 17 ވަނަ ސާކް ސަމިޓް ބާއްވާތީ ވަރަށް އުފާވޭ. ސަބަބަކީ އަޅުގަނޑުމެން އެކި ކުޅިވަރުތަކެއްގަ ބައިވެރިވާތީ. ދެން ވަރަށް ގިނަ މީހުންނަށް ފެންނާތީ ދެން. އައްޑޫގަ 17 ވަނަ ސާކް ސަމިޓް ބާއްވާތީ ވަރަށް އުފާވޭ. އެއީ އަޅުގަނޑުމެންނަށް އެކި ކުޅިވަރުތަކަށް ބައިވެރިވެވޭނެ. އަދި އެހެން މީހުންނާ ބައްދަލުވެސް ވާނެ. އައްޑޫގެ ތަރައްގީއަށް މިއައި ހަލުވި ބަދަލު އައްޑޫގެ ރައްޔިތުން ބަލައިގަންނަނީ އުފަލާއެކު. އެކަން އައްޑޫގެ ކޮންމެ ރައްޔިތެއްގެ މޫނުމައްޗަށް ބަލާލިކަމަށް އަޅުގަނޑުމެންނަށް މިއަދު ފާހަގަކުރެވޭ.